친구, 오늘은 무얼 하지? 네, 안녕하세요. 보스들이 이재성입니다. 최근에 이제 기어베스트에서 50% 세일했던 상품, 그러니까 한편으로는 1+1 상품이었던 이제 슈팅 타겟이 왔고요. 슈터 타겟에서 관역판이 이제 왔는데, 이게 제가 그 너프건을 한 몇 달 전에 알리에서 관련된 제품들, 이제 탄환이나 오치나 방패 같은 것들 소개해드리면서 예전에 만들었던 레이저건용 타겟으로 써도 될 것 같아서 관심 있게 봤던 제품 중에 하나였었고요. 알리에서 최저가가 그때 대략 한 10불 정도, 대략 배송비 포함 12,000원 정도 했었는데, 요번에 기어베스트에서도 비슷하게 9.15달러, 대략 한 9달러 정도에 나왔더라고요. 근데 1+1이라서 아니면은 이제 소개드렸던 요런 제품하고 같이 사던가 요거만 두 개를 사던가 하면 하나당 4.15 정도, 대략 한 4달러 정도? 4.5달러? 4.6달러 정도 하기 때문에 4.5 정도로 보면 5달러 놓고 봐도 6,000원 정도, 배송비 포함해서 대략 한 6,000원이 좀 안 되는 가격이어서 일단 구매를 했고요. 대충 이렇게 타겟이고, 지금 너프건이랑 다 안 보이어서 뭐 카메라 거치대가 없기 때문에 머리 좀 티스하긴 힘든데, 칼이 날이 안 들어서 얘도 나중에 조금 확인을 해봐야지만, 부러지겠다. 자체는 이렇게 생겼습니다. 이렇게 생겼고, 이렇게 타겟 포인트가 있고, 불은 기억이 안 나는데, 전원을 키면 관역판이 올라오고 누르면 뿅뿅뿅 소리 나면서 1점씩 올라가는 애입니다. 근데 다른 버튼이 안 보여서 이렇게 관역은 세워지고 이런 식으로 쓰러집니다. 그리고 이게 전원을 넣으면 아마 이렇게 다시 일어날 거고. 근데 약간 궁금했던 것 중에 하나가 이 타겟이 리셋되는 건데 리셋 버튼은 따로 안 보이는 걸 봐서는 전원을 그냥 온오프 해야 하는 것 같습니다. 요거는 배터리를 넣어야지 확인할 수 있을 것 같은데, 일단 카메라를 놓고 배터리를 교체해 보겠습니다. 일단 한 손으로 촬영을 하기 때문에 이거를 또 한 손으로 드라이브를 돌릴 수 없어서 일단 미리 분해를 해놨고, 1.5 AA 사이즈 3개가 들어갑니다. 큰 사이즈. 이렇게 있고, 전원을 켜면 이렇게 모터에서 들어옵니다. 아, 3개가 다 쓰러져야 1점이네요. 하나마다 1점일 줄 알았더니, 이거를 개조해서 여기다가 레이저 타겟 인식하는 센서를 좀 받고, 뒷면 밑으로 케이블을 좀 빼서 뒤로 한번 섞어볼까 했었는데, 조금 고민은 해봐야겠네. 좋네요. 너프건을
어디다가 치웠는지 안 보여서 나중에 한번 테스트 해봐야겠네요. 약간의 파워가 좀 세게 맞아야겠네요. 고무줄로 뒀을까요? 소리는 좋은 것 같습니다. 네, 참고하시면 좋을 것 같고, 대충 크기는 이 커터 칼로 보면 이 정도 하고, 노트 3 스마트폰으로 보면 대략 한 이 정도 합니다. 꽤 큰 사이즈라서 원거리에서 보기에도 나쁘진 않은 것 같습니다. 전원을 끄면 스스로 쓰러지진 않아요. 네, 이렇게 하고 꺼놓고 뒤에 개인적으로 6-7천원짜리 치고는 상당히 좋은 것 같습니다. 어차피 이 케이스하고 만약에 올라오는 것만 저는 이제 그때 소개 글에도 썼듯이 개조 목적도 좀 있어서, 하지만 지금 약간 좀 안 맞는 부분은 있어서 그거는 좀 고민을 해봐야 할 것 같네요. 네, 참고하시기 바랍니다. 추천, 구독 해주세요.